สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของพ่อตั้วนะครับ คนฝันแม่น ตามจนเจอนะครับ น้าทิดว่าเพิ่นเป็นคนที่ฝันแม่น โดนๆ จั่งจะฝันนะครับ งวดนี้เพิ่นฝันจำได้คักได้แน่ เป็นผีนะครับ มาบอกเลขตัวเดียวหางเดียว ไปติดตามกันเลยครับ สวัสดีครับ น้าทิดครับ ครับ สวัสดีครับ หมอรวย เอฟซี แฟนช่องทุกๆ คนนะครับผม โอ้ เป็นจั่งซั่น อยู่ทางพุ้นเป็นได หาเลข หาเบอร์บ่ได้เนี่ย อยู่ทางตะเวน หาแล้วเนาะ บ่ไป นี่มาตามไปหาสัมภาษณ์พ่อตั้วเพิ่นหัวก็มาแหละ พ่อตั้วว่าติ แม่น เจ้าก็เห็นเบิดตัว เออ ที่ลาวไปเกี่ยวหญ้า คนฝันแม่นๆ น่ะ หลวงพ่อบอกว่าไปถามลาวเบิ่งเด้อ ลาวฝันแม่นอีหลี พ่อใหญ่ตั้วนะ นี่ แม่น เขาขนาดฝัน เคยฝันเกี่ยวกับทะเบียนรถ มันก็ออกทะเบียนรถทั้งลาวสามตัว ทีนี้นะ เด้ แม่น หลวงพ่อได้ยินมาว่าติ แม่น ถามเฮียนข้างๆ เพิ่นแหละนำนะ โอ้ ก็พอดีบังเอิญมื้อเช้านี่ไปพ้อลาวพอดี เลยถามพี่อันดอก เนี่ยตัวอันดอก ฝันบ่ยาย ฝันไป กูฝันกู คล้ายๆ ลาวสิเป็นซัมเมอร์ ลาวจะสิจำหยังบ่ได้นะ มื้อเช้านี่ถามลาวฝันอยู่นะ บัดนี้เฮาไปสัมภาษณ์ เออ กูฝันอีหยังแน่นอ พะนะ ลาวว่านะ เออ เฮาต้องทวนเอานะ ค่อยถามเอาติ แม่น ต้องค่อยถาม ค่อยทวนลาวเอานะ เพราะว่าลาวเป็นคล้ายๆ จำบ่ได้นะ ความฝันเจ้าของจำบ่ได้ ซัมเมอร์ลาวจั่งซี้นะ ก็เมื่อคืนก็ไป บัดนี้มื้อเช้าไปสัมภาษณ์ลาวนะ ถามลาวว่า เจ้าฝันจั่งใดนะ ยายตัวนะ ลาวก็ฝันว่าไอ้แดง คนชื่อแดงเป็นน้องเมียลาวเด้อ น้องเมียลาวตายแล้ว แล้วก็มากับลูกสาวลาว ชื่อไอ้ใหม่ มันมาเป็นเด็กน้อยที่มา แต่ซุมื้อมันเป็นสาวแหละ แต่มันในฝันนั้นเป็นเด็กน้อย ลาวก็บ่ฝันยาวเด้ ลาวก็ฝัน ลาวก็บอกว่าบัดนี้ไอ้ใหม่ ลูกสาวอีน้อยๆ น่ะ มันบอกขึ้นเลยว่า 85 85 พ่อ นะว่าบอกลาวนะ มันเอิ้นพ่อใหญ่ตัวนี่พ่อนะ ลาวเลี้ยงมาแต่น้อยเนาะ ก็มาโดนเติบ ลาวก็ฝันอีหยังแน่นี่ มันก็มาบอกย้ำอีก 85 พ่อ นะว่า เออ ลาวก็ว่ามันบอกสองเทื่อเลยเด้ ก็เฮาก็ น้าทิดก็เลยถามลาวไปว่า ไอ้แดงนี่ลาวอายุจักปี ก่อน ตอนลาวตายนะ ผู้ที่มากับลูกสาวเจ้านะ อายุ 57 ปีแล้วว่า เมียลาวบอกเด้อ แต่พ่อใหญ่ตัวลาวจำบ่ได้ดอก เมียลาวเป็นคนบอกหั้นนะ บอกว่าอายุ 57 ปี พะนะว่า ลาวเกิด ยายน้อยเลยถามแฟนลาวว่า ไอ้แดงลาวเกิด พ.ศ. เท่าใดน่ะ 2511 พะนะว่า เจ้ามั่นใจตัวใดไอ้ตัว โอ้ย ก็ฝันมั่นใจกับตัวไอ้ใหม่มาบอกนั่นล่ะ 85 แหละ ลาวว่า แล้วอันลูกสาวเพิ่นอายุเท่าใด ลูกสาวเพิ่น อายุลูกสาวลาวบ่ ไอ้ใหม่มันก็สิพร้อม ใหม่เดี๋ยวเด้อ มันพร้อมบักวิทย์ว่ะ บักวิทย์นี่มันอายุ ไว้ บักวิทย์อายุจักปี ไว้ พร้อมบักวิทย์ โอ้ย เดี๋ยว ข้อยก็บ่ได้ถามอายุลูกสาวลาวนะ เพราะข้อยถามแต่คนตายนะ เพราะว่าลาวว่ามันอยู่นำคนตายไอ้แดงน่ะนะ กับไอ้ใหม่น่ะ กับคือมันบ่บอกเฮานะ เข้าใจบ่ มันมาในเด็กน้อย เข้าใจบ่ มันเป็นเด็กน้อยติ ลาวว่ามันเป็นเด็กน้อยอะนะ มันจั่งซั่นติเนี่ย เด็กน้อยก็หนึ่งบ่รู้ไว้ แต่ว่าข้อยบ่ได้ตีลาวนะ ลาวว่า มันก็ว่ามันมาบอกเฮาก็ 85 นั่นแหละ ในฝันนี่ ในฝันนี่เป็นอันลูกสาวผู้บอก บ่แม่นผู้ตายเนาะ แม่น มากับผู้ตาย ผู้ตายพามา น้าแดงผู้เสียชีวิตแล้วนี่ 57 ปี เป็นน้องเมีย น้องเมียเพิ่น ครับ เกิด พ.ศ. 2511 เนาะ ตอนเสียชีวิต แม่น 57 ปี ตอนเสียชีวิต 57 ปีเนาะ แต่ในฝัน แม่น ลูกสาวบอก 85 ตัวเดียว 85 ตัวเดียว เลข บอกสองเทื่อเด้ ย้ำสองเทื่อ สองเทื่อสามเทื่อพุ้นเด้ลาวว่า หมายถึงว่าในฝันน่ะ ฝันบอกดู มันเว้าอยู่หั่นแหละ 85 เด้อพ่อ 85 เด้อพ่อ อยู่หั่นแหละ แล้วก็ในการในฝันนี่ แล้วเว้ากับยายแดงอยู่นะ คุยกับไอ้แดงผู้ตายนะ แล้ว ตรงกับอาจารย์ผู้ลังกาได้เนี่ย แม่น อาจารย์ผู้ลังกาให้ แล้วก็ตรง 0850 แล้วว่าฝันเห็นกุฏินอนใด บ้านเลขที่ว่าน่ะ แม่น 85 แล้วจังซี่ แม่น เพราะว่าบัดนี้มันสิมาตรงกับของไอ้แดง ข่อยไปลงให้นะ ทะเบียนรถเพิ่น 285 นะ แล้วฝันเกี่ยวกับรถออกใหม่นะ โอ้ย ผู้นึงต่างหากเนาะ เดี๋ยวตามผู้นั้นนำเนาะ แม่น เอาผู้นี้ก่อน ครับผม เอา เดี๋ยวตามให้เด้อ เอาของพ่อตัว ครับผม พ่อตัวนี่ ครับ เพิ่นก็เป็นคนที่หลงๆลืมเติมแน่อยู่ ว่าไง แม่น ลูกเขาสิมันก็ได้ แต่ว่างวดนี้เพิ่นจำได้แม่นเลย แม่น จำได้แม่นเลย มันบอกสามเทื่อพุ้นแล้วว่า เด้ ป๊าด ให้ แล้วบอก มันบอกสองสามเทื่อนี่ แล้วเป็นเลยสังเกตว่า ก็เลยไปถามคนรอบข้างบ้านเพิ่นแล้วว่า เราเป็นคนฝันแม่นนะ พ่อใหญ่ตัวโดนๆ เราอยู่ที่ฝันนะ เข้าใจบ่ ก็เลยว่า พ่อตัวเอ้ย ซั่นดอก ก็เลยบอกแล้ว เจ้า แต่ก่อนขายปลาหมึกซุมื้อก็บ่มีเนาะ เฮียนก็เก่าๆ แล้วบอกว่า ถ่ายเบิ่งเฮียนให้แน่นะ ข้อยก็บ่มีหยัง รับจ้างเสียบปลาหมึกไป กินไปนะ เลยบอกว่า เดี๋ยวหมอรวยเป็นสะพานบุญให้เด้อเนาะ ขอให้ถืกฝันแม่นๆ เด้อนะ ฝันก็บอกแน่ว่าติ เออ ฝันก็บอกข้อยแน่ อย่าปิดอย่าบังเด้อเนาะ บ่บัง บ่บัง แล้วว่า ถ้าฝันคือฝัน คันบ่ฝันคือบ่ฝัน แล้วว่าจั่งซี้นะ เออ แล้วก็บอกจั่งซั้นแหละ นั่นแหละ เนาะ แล้วบอก แม่น พ่อตัว พ่อตัว เจ้าก็เห็นแล้วตัว ขี่รถไปเกี่ยวหญ้ายามมื้อเช้า น้องกับลูกชายกับหลานกับลูกชายลาว ดึกๆ นั่นแหละ ที่ข้อยถามลาว พ่อตัวฝันบ่ บ่ ลาวบ่ฝันเลย คือบ่ฝัน บางทีลาวฝัน ลาวจำบ่ได้ ลาวไปใส่มือแหม เออ แต่เมื่อคืนนี่ลาวแม่น ลาวจำแม่นเลยแล้วว่า เออ ติดตาเลย เพราะว่ามันย้ำสามเทื่อ สี่เทื่อ แล้วว่าซี้นะ เอา ก็ลองเบิ่งพี่น้อง ครับ กับความฝันพ่อตัวเนาะ น้าทิตย์ก็ไปตามมาให้ ครับ งวดนี้ ครับ น้าทิตย์ ผม ตัวมีแต่เลขไทย เลขหยังดีๆ บ่ บ่แม่นบ่ หลายคลิปอยู่แม่นบ่ หลายอยู่ครับ เดี๋ยวติดตามต่อให้อีกครับ เข้าไปตามน้าทิตย์นำเด้อ แล้วได้ทักเนาะ เออ น่าทัก เอาคัน นะ ผู้ใดคันถามไปตามไอ้ปอกพารวยเด้อนะครับ ไปติดตามเพิ่นเนี่ย เครือข่ายเดียวกันกับหมอรวย ครับผม นะครับ เพิ่นเป็นนั่น ครับผม เครือข่ายเดียวกันกับหมอรวย หมอรวยไปซอยลาวจนช่องสำเร็จแล้ว ก็รอแต่พินเนาะ ครับผม เดี๋ยวนี้กำลังรอพินอยู่ก็ ครับผม กำลังหาคลิปแม่นๆ ให้พี่น้องเอฟซีก็ซอยกันติดตามลาว ครับ นำกันเด้อนะครับ ครับผม ฝากเด้อครับ ช่อง ครับ ไอ้ปอกพารวยนะครับ ครับ ครับ ก็สรุปเนาะ ครับ น้าทิตย์เนาะ สรุปว่า อัน พ่อตัวฝันว่า น้องสะ ไอ้แดง น้อง ไอ้แดงนี่คือน้องเมีย มากับลูกสาว แม่นครับ แต่ว่าลูกสาวนี่ แม่นครับ ยังมีชีวิตอยู่ แม่นครับ แต่ว่าเพิ่นมาในรูปเด็กน้อย แม่นครับ รูปเด็กน้อย มาฮอดก็บอกพ่อว่า 85 เด้อพ่อ บอกซื้อเลขบ่ แม่น บอก ก็สิบอกซื้อเลขเด้อ 85 เด้อพ่อ 85 เด้อพ่อ มันย้ำนะ บอกถึง สามเทื่อ สองเทื่อ สามเทื่อเลย สามเทื่อเลย แล้วเว้ากับคนตายอยู่นะ บางทีแล้วเว้ากับคนตายอยู่ บัดนี้อีนี่สอดเข้ามา 85 เด้อพ่อ นะ เอาพี่น้อง เลขตัวเดียวหางเดียวนะ ลงทุนจะไหน ฝากกดไลค์ ครับ ฝากกดแชร์ ผม กดติดตามไปทางช่องหน่อยเด้อครับ ไอ้ปอกพารวยล่ะ ครับผม นะ ขอบคุณ ครับผม หลายๆ เดี๋ยวตามต่ออีกสำหรับเลขกัน แม่แดงบ่ น้าแดง แม่น น้าแดง น้าแดง ฝันดีคือกัน เลขสามตัวเลย อ่ะ รอไปติดตาม แม่น ทางกันต่อเนาะ ติดตามหมอรวยตลอดเด้อครับ ครับผม จนฮอดมื้อเลขออก บ่พลาด บ่ผิดหวัง ครับผม จะเลขดีๆ นะครับ ฝากกดไลค์ ฝากกดแชร์ ครับผม กดติดตามทางช่องเฮานะครับ ครับ เอา ท่านอาทิตย์ ขอบคุณหลายๆ ครับ ครับ สวัสดีครับ นะครับ ที่จบแล้ว น้าทิตย์เพิ่นก็สินำหาเลขให้อีก เพิ่นว่า ผู้ใดฝันแม่นๆ พี่น้องก็ติดตามเพิ่นนำให้แหน่เด้อครับ สวัสดีครับ